చేత ఆనందం, పరిశుద్ధాత్మ చేత ఆనందం. ఏమని వివరింతును, నీలో నేనుండుటే, నాలో నీవుండుటే నా ఆత్మీయ అనుభవమే. నాలో నీవుండుటే, నీలో నేనుండుటే నా ఆత్మీయ అనుభవమే. పరిశుద్ధాత్ముని అభిషేకముతో నే పరిపూర్ణత చెందేదా. నీలో నేనుండుటే, నాలో నీవుండుటే నా ఆత్మీయ అనుభవమే. పరిశుద్ధాత్ముని అభిషేకముతో నే పరిపూర్ణత చెందేదా. ఆహ నా ధన్యత, ఓహో నా భాగ్యము, ఏమని వివరింతును, ఏమని వివరింతును. ఆహ నా ధన్యత, ఓహో నా భాగ్యము, ఏమని వివరింతును, ఏమని వివరింతును. ఆహ నా ధన్యత, ఓహో నా భాగ్యము, ఏమని వివరింతును. పరిశుద్ధాత్మ శక్తి, పరిశుద్ధాత్మ ఆనందం. నేనెందుకని నీ సొత్తుగా మారితిని, యేసయ్యా నీ రక్తము చే కడుగబడినందున, యేసయ్యా నీ రక్తము చే కడుగబడినందున, నీ అనాది ప్రణాళికలో హర్షించెను నా హృదయ సీమ. నీ అనాది ప్రణాళికలో హర్షించెను నా హృదయ సీమ. నేనెందుకని నీ సొత్తుగా మారితిని, యేసయ్యా నీ రక్తము చే కడుగబడినందున. పరిశుద్ధాత్మలో ఆనందం. నీ సన్నిధిలో ఆనందం, నీ సన్నిధిలో సంతోషం. దేవా, నీ మాటలు నాకు దొరకగా నేను ఎంతో సంతోషించానయ్యా, వాటిని భుజించానయ్యా. ఇంటి వారందరితో ఆనందం, పరిశుద్ధాత్మ వలన కలిగిన ఆనందం. క్రీస్తు మహిమ నీ మీద బయలుపరచబడినప్పుడు పరమానందం, గొప్ప ఆనందం. ప్రార్థన చేసుకుందాం. ప్రార్థన చేసుకుందాం. పరిశుద్ధుడానికి వందనాలు, జీవాధిపతినికి స్తోత్రములు నాయన. ఆశ్చర్యకరుడు, ఆలోచనకర్తానికి స్తోత్రాలు. పరిశుద్ధాత్మ దేవుడానికి స్తోత్రములు తండ్రి. నీ కృపను బట్టి, నీ ప్రేమను బట్టి, నీ దయను బట్టి, నీ కనుకూలను బట్టి పవ్వా, ఆ ఆదివారం నుంచి ఆదివారం వరకు సజీవులుగా మమ్మల్ని, మా విశ్వాసాలను కాచి కాపాడి నాయన, ఎడదెబ్బైనను వడదెబ్బైనను తగలకొండగా నాయన నీ సురక్షితమైన రెక్కల్లో భద్రపరుచున్నావు తండ్రి. నీకు స్తోత్రాలు. అలాగే నీ సేవకుల్ని నిలబెట్టుకోండి పోవా. మాతోను కూడి వచ్చిన ప్రజలతోనూ నువ్వు మాట్లాడున్నావు పోవా. అయానికి స్తోత్రములు తండ్రి. నైనా బిడ్డల వాక్యాన్ని విన్నారు పోవా. ఆ వాక్యానుసారంగా నడిపించబడే ఆత్మను కలిగేసేయండి తండ్రి. నీ కొందనాలు నైనా. ఎవ్వరూనూ నైనా తొట్టెళ్ళిపోకుండా బలపరుస్తండి నైనా. నీ కొందనాలయ్యా. నీ సన్నిధిలో ఉన్న ఆనందమును సంతోషమును అనుభవించే భాగ్యాన్ని కలిగేసేయండి అయ్యా. అయ్యా ఉన్నప్పుడే కాదు పోవా. అయ్యా దినము దినమును నీ వాక్యము నవ్వర వేసుకోమని అడుగుతున్నావు పోవా. నీ బిడ్డలు ఆ రీతిగా నవ్వర వేసుకుండి నైనా. అయ్యా నాయన అనేకమన్నిటిని తప్పించబడటకు నీకు ఒప్పుస్తోపండి తండ్రి. నీకు స్తోత్రములు నైనా.
అయ్యా నీ ఇంటి వారు అందరూ సంతోషపడుతురు, ఆనందము పడుతురు నువ్వు మాట్లాడున్నావు పవ్వా. అవును, మా కుటుంబాలు మా మమ్మల్ని పవ్వా నువ్వు ఆనందింపచేసే దేవుడివి నా తండ్రి, నీకు స్తోత్రములు. అటు సంతోషము పతి బిడ్డ అనభగించడానికి నీకు గొప్ప స్తోత్రం తండ్రి, నీకు వందనాలు. అయ్యా అనభగించాలయ్యా. అయ్యా నాయన వదిలిపెట్టి నాయన వెళ్ళిపోకూడదయ్యా. అయ్యా దులుపుకుండా వెళ్ళిపోకూడదయ్యా. నీ ఆనందము నీ సంతోషము నాయన కుటుంబంలో అందరూ పొందుకోవాలి వాడు గొప్పను అనుగ్రహించండి తండ్రి, నీకు స్తోత్రాలు. పరిశుద్ధ ఆత్మదేవుడా, అగ్నిలో పడిన ఇబ్బందులు వచ్చినా, అయ్యా అగ్నిలో పడిన కొలువులైన ఇబ్బందులు వచ్చినా అన్నిటిని ఏడిపించబడి అయ్యా నీ రాజ్యములో చిత్తపడక నీ గొప్పను అనుగ్రహించండి నీ బిడ్డల పైన నా తండ్రి, నీకు స్తోత్రాలు. పరిశుద్ధ ఆత్మదేవుడా నీకు వందనాలు. అలాగే శ్వాసల కుటుంబాలన్నీ నీ చేతులకు అప్పగించుకుంటున్నాం. ఉద్యోగము, చేతి పనులు, వ్యాపారాలు, అయ్యా అనేకమైన రకరకాల పనులు చేస్తున్నారు. బిడ్డలందరినీ దీవించండి, ఆశీర్వదించండి, అభివృద్ధి పరచండి తండ్రి. అయ్యా నీ బిడ్డల తలగా ఉంచే దేవుడి వినాయన మీరు సహాయమును దయచేయండి. అలాగే నా తండ్రి నీకు స్తోత్రాలు. యవనస్తులు ఎగ్జామ్ రాస్తున్నారు, చిన్నల కాడించి పెద్దల పువ్వ. అయ్యా బిడ్డలందరినీ ఆయన మీరు ఆశీర్వదించండి తండ్రి. మంచి మార్కులతో పాస్ అవుటకు నీకు గొప్ప స్తోత్రం దేవానికి స్తోత్రాలు. అలాగే నాయన దైవజనులు నీ చేతులకు అప్పగించుకుంటున్నాం పవ్వ. అయ్యా నువ్వు బలపరిచిని వాడుకున్న విధానాన్ని బట్టి నీకు కృతజ్ఞత ఆస్తుతులు స్తోత్రాలు. ఏమిచ్చి నేను రుణం తీర్చగలదు పవ్వ. అయ్యా నీకు స్తోత్రములు. నీ కృపనిచ్చి నువ్వు బలపరిచేవు నాయన, నీకు స్తోత్రాలు. వాక్శక్తిని కలగచేసి నువ్వు వాడుకున్నావు దేవానికి స్తోత్రములు తండ్రి, నీకు వందనాలు. అలాగే నాయనా నీకు స్తోత్రములు. మమ్మల్ని మా విశ్వాసుల్ని అయ్యా నాయన విశ్వాసుల బిడ్డల్ని మా బిడ్డల్ని నీ చేతులకు అప్పగించుకుంటూ సేవకులు కూడా నీ చేతులకు సమర్పించుకుంటూ యేసు పరిశుద్ధ నామమున పట్టి అడిగి వేడుకొని ప్రార్థిస్తున్నాం తండ్రి. ఆమేన్, ఆమేన్. మన తండ్రి అయిన దేవుని ప్రేమ, ప్రభువైన యేసుక్రీస్తు కృప, పరిశుద్ధాత్మని సన్నిధి సావాసం సకల కోటి పరిశుద్ధులకు కూడి వచ్చిన మీకును మీ కుటుంబాలకును సేవకుల కుటుంబాలకు ఆయన కృప సదాకాలము తోడే ఉండి నడిపించును గాక. ఆమేన్, హల్లెలూయా. అందరూ ఒకసారి అలాగే కూర్చుందామండి. మీకు